재미로 보는 간단체질 구별하는 법. 첫째, 소음인. 돼지고기를 먹으면 소화가 되지 않거나 설사를 한다. 밀가루 음식은 국수까지도 속이 거북하다. 참외를 먹으면 속이 거북하거나 설사를 한다. 찹쌀밥 파치 들지 않은 을 먹으면 속이 더 편하다. 육류돼지, 소, 닭, 개고기 중 보신탕과 삼계탕이 속이 가장 편하다. 땀을 많이 흘리면 기운이 없다. 사과를 좋아하며 먹으면 속이 불편하지 않다. 인삼을 먹으면 기운이 나고 식욕이 좋아지는 것 같다. 꿀을 먹으면 울렁거리거나 다리지 않고 속이 편하다. 이상에서 5문항 이상이면 소음인 가능성이 많다.